네, 오늘은 댐프, 그러니까 난로에, 난로나 벽난로에 배연을 좀 지체시키기 위해서 다는 것을 댐프라 그럽니다. 또 구들 놓기에서 불이 안 들어가니까 연기가 잘 안 나오니까 굴뚝대 위에다가 이렇게 다는 것을 연기 흡출기라 그럽니다. 연기 흡출기와 댐프는 보통 이렇습니다. 댐프는 난로라든지 벽난로 그 연통에다가 이 그 연기 배출의 그 조절을 위해서 이렇게 답니다. 그러니까 벽난로라는 것은 가만히 두도 배연이 잘 됩니다. 연기가 위로 빠지기 때문에. 그래서 너무 빨리 배출되면은 그 버닝 타임이 짧아지기 때문에 공기구로 조절하고 또 댐프로도 연기 배출 양을 조절하고 이렇게 하는 것을 댐프라 그럽니다. 그래서 이 댐프는 난로 굴뚝의 그 밑에다가 조작하는 것을 댐프라 그럽니다. 근데 이 연기 배출기라는 것은 구들에 주로 사용을 하는데, 구들은 난로와 달라가지고 불이 수평으로 이동입니다. 난로는 수직으로 열 이동이지만은 구들은 수평으로 이동하기 때문에 그 고래 속에는 냉습이 많이 있습니다. 벽난로도 처먼지 불을 지필 때는 바로 그 화실에다가 장작을 넣고 불을 붙이면은 연기가 거실로 이렇게 서며 나오는 것입니다. 그래서 연기가 거실로 서며 안 나오게 하기 위해서는 토치램프 같은 것으로 미리 불 지피기 전에 벽난로 연통에 예열을 시키 가지고 불을 지피면은 연기가 거실로 새나지 않고 바로 연통으로 빠져나가는 것입니다. 그런 난로 속에는 습기가 없다 하더라도 그렇게 연기가 배출이 잘 안 되는데, 전통 구들이나 전래 구들은 고래 속에 전체가 한 90% 이상이 냉기와 습기입니다. 그 냉기 습기가 위로 빠지는 것이 아니라 구들은 옆으로 수평으로 빠지기 때문에 아궁에서 위로 불을 지피면 위로 상승하는 그 힘에 의해 가지고 그 고래 넓은 속에 냉기와 습기를 굴뚝으로 밀어내야 되는데 얼마나 힘이 들겠습니까? 그래서 배출이 안 되면은 아궁이 불이 고래 속에 들어가지도 않고 불이 밖으로 내 가지고 방이 떠지지 않는 것입니다. 그래서 요즘 구두를 잘 못 놓는 사람들은 모두 다 이 굴뚝대 위에다가 연기 뽑아내는 것을 달아가지고 그 연기를 강제적으로 뽑아내는 것입니다. 구들이라는 것은 아궁에서 불을 밀으면서 자연스럽게 나와야 방이 많이 넓게 고루 떠시는 것이지, 뽑아내는 것은 옆으로 전체가 고루 따숩지 않는 것입니다. 그래서 제가 그림을 그렸습니다. 이럴 경우와 이럴 경우 뭐가 다르냐 하면은, 일반적으로 연기 배출기를 다는 구두를 보면 이렇게 놓는 것입니다. 아랫목에 구들 계자리라고 파는데 저희는 아랫목에 구들 계자리를 파지 않습니다. 윗목에 계자리하고 굴뚝 밑에 굴뚝 계자리만 파는 것입니다. 그 다음에 고래 바닥을 위로 가면 갈수록 높이는데, 무은 구들에 있어서는 아랫목에서 윗목으로 가면 갈수록 오히려 낮게 만들어줘야 되는 것이다. 그러면은 이런 구들 기법에 있어서는 아궁의 하열이 고래 속으로 들어가면서 구들 계자리 파는 데서 한번 돌아버리고 그 힘이 약화되고
상승 효과가 적어지면서 또 냉기 습기의 감열 발생을 일으키 가지고 다시 고래로 들어가는데, 비탈진 대로 올라가려면은 습기가 내려오는 것입니다. 그러면 고래 속의 냉습을 빨리 내쫓아야 방이 뜨시고 아궁의 하열이 고래 속으로 빨리 들어가가지고 확창이 되는데, 고래 바닥이 위로 점점 올라가면서 높은 것은 열학에 맞지 않는 것이다. 이렇게 주장을 해봅니다. 그러면 무음구들에서는 어떻게 하느냐? 8현 기법이라고 8가지 기법에 의해서 구들을 놓습니다. 그렇기 때문에 굴뚝대 위에다가 연기 흡출기를 달지 않더라도 아궁의 하열이 깊이 들어가면서 배인이 잘 됩니다. 그러면은 이 그림을 전체적으로 볼 때 붉은색의 하살표는 아궁의 화열이 이렇게 지내가는 방향이고, 그 고래 속 밑에는 냉기 습기가 있기 때문에 그 냉기 습기가 밑으로 빠져나가는 그 노선입니다. 그래서 불은 위로 올라가고 물은 밑으로 쳐지고 따뜻한 연기는 위로 배출되고 습기가 많고 찬 냉청은 밑으로 이렇게 빠지는 구멍을 뚫어줘야 되는 것입니다. 그래서 위로 빠지는 굴뚝, 밑으로 빠지는 굴뚝, 이런 식으로 이렇게 그 불과 물을 서로 교통 정리를 해줘야 아궁의 하열이 깊이 들어가는 것입니다. 이 냉기 습기가 빠지지 않고 온목에 꽉 막고 있으면은 이 아궁의 하열이 잘 들어가지 않습니다. 마치 우리가 배가 부른데 좋은 음식이라고 먹을 수 없듯이 배가 고파야만 먹고 싶는 것입니다. 고래 속이 비어야만 압력이 없고 비어야만 아궁의 하열이 들어가는 것이지, 고래 속에 냉습이 가득 찼다면 아랫목만 새카맣게 타는 그런 구들이 되는 것입니다. 그래서 무음구들에서 8가지 파령기법이라는 것은 아궁에서는 힘차게 불이 밀어붙여야 되는 것이다. 상승 효과를 극대화시켜야 되는 것이다. 그 다음에 아랫목에서는 방 양쪽으로 한꺼번에 넓게 펴야 되는 것이다. 펴가 들어가야 되는 것이다. 그렇게 하려면은 아궁하열이 고래에서 들어갔을 때 고래 바닥에 냉기 습기가 그 윗목으로 개자리로 쫓아내야 되는데, 그러려면 고래 바닥이 점점 낮게 해야 되는 것이다. 그것이 두 번째 룩락인 것입니다. 그래서 들어온 하열이 고래 깊숙이 빠른 속도로 힘차게 가야 되는 것이다. 그것이 네 번째 역행인 거고. 그러면 손살같이 운목으로 갈 때 하나의 배영구로 가는 것보다도 주류뚝을 막아가지고 배영구를 양쪽에다가 만들면은 그만큼 운목에서 불을 넓혀 펴는 것이다. 그것이 5번째 주류인 것입니다. 그 다음에 6번째는 이 고래 속 아랫목, 더군다나 고래 바닥에 냉기 습기가 개자리로 이렇게 나가게 되면은 그 모아진 개자리는 가만두면은 팽창해가지고 운목 전체를 막기 때문에 밑으로 관을 묻어가지고 상시로 배출을 시켜야만 고래 속이 압력이 해소되고 빈 공간이 돼서 아궁의 하열이 깊이 드는 것이다. 그래서 운목까지 따숩게 되는 것이다. 이것이 6번째 좌침인 것입니다. 꺾어질 자자 잠기 침자. 냉기 습기는 필요 없는 것이니까 꺾어서 아래로 낮춰야 된다. 그런 뜻인 것입니다. 그 다음에 연도도 7번째 연도인데, 연도 두께는 굴뚝 두께의 배가 되어야 되는 것입니다. 연도라는 것은 위에는 온기층이고 밑에는 냉기층이기 때문에 굴뚝이 200mm라면은 연도는 400mm를 해줘야 되는 거다. 이것이 돈인 것입니다. 한꺼번에 떨어뜨려야 된다. 그런 뜻입니다. 그 다음에 굴뚝은 가지름 제자 그도수자, 굴뚝으로는 연기가 가지름하게 연속적으로 나와야 방에 뜨시는 것이다. 그래서 빠른 배연, 빠른 주입, 빠른 배연이 무음구들에서 주장하는 그런 기법인 것입니다.